ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីណិចរួមជាមួយសហការីសូមគោរពជំរាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃសៅរ៍13រោចខែផល្គុនឆ្នាំវកអតស័កពុទ្ធសករាជ2560ត្រូវនឹងថ្ងៃទី25ខែមីនាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកមេធាវីយ៉ងផាណិតក្រុងទៅជួបលោកជួបសម្លាប់ដើម្បីពិភាក្សាអំពីប្តឹងជំទាស់ទៅសាលាឧទ្ធរណ៍ប្រធានបកប្រឆាំងប្រាប់អ្នកគាំទ្រកុំឲ្យប្រើប្រាស់លេខ7កាលពីអាណត្តិមុនទៀតនីតិសុខភាពដើមព្រះខ្លោគឺជាឱសថទិព្វព្យាបាលជំងឺច្រើនមុខអត្តបទចំណេះដឹងទូទៅស្ដីអំពីអង្គការជាណូណាភាគទី49ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នៅនីតិអប់រំតាមបែបព្រះពុទ្ធសាសនាស្ដីអំពីគុណធម៌ចាំបាច់របស់អ្នកដឹកនាំចាសលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកមេធាវីយ៉ងផានិតក្រុងទៅជួបលោកជួបសម្លាប់ដើម្បីពិភាក្សាអំពីប្តឹងជំទាស់ទៅសាលាឧទ្ធរណ៍លោកឈឹមគឹមត្រីរាយការណ៍ជូននៅព័ត៌មាននេះលោកអឺតអាងហើយជួបសម្លាប់ដែលត្រូវបានសាលាដំបងរាជធានីភ្នំពេញកាត់ទោសឲ្យជាប់ពន្ធនាគារអស់មួយជីវិតពាក់ព័ន្ធនឹងអំពើឃាតកម្មលើលោកបណ្ឌិតកែមលីនៅមិនទាន់សម្រេចចិត្តថាដាក់បណ្តឹងទៅកាន់សាលាឧទ្ធរណ៍ឬយ៉ាងណានោះទេលោកមេធាវីយ៉ងផានិតក្រុងនឹងទៅជួបកូនក្រីរបស់ខ្លួនគឺលោកជួបសម្លាប់នៅសប្តាហ៍ក្រោយដើម្បីពិភាក្សាអំពីបណ្ដឹងឧទ្ធរណ៍នេះលោកយងផានិតបានប្រាប់អ្នកសារព័ត៌មានថាលោកនឹងដាក់ពាក្យបណ្ដឹងទៅកាន់សាលាឧទ្ធរណ៍ដើម្បីប្រឆាំងនឹងសេចក្តីសម្រេចរបស់សាលាដំបងរាជធានីភ្នំពេញប្រសិនបើលោកជួបសម្លាប់អនុញ្ញាតផ្ទុយទៅវិញលោកមិនប្តឹងទៅកាន់សាលាឧទ្ធរណ៍នោះទេប្រសិនបើកូនក្រីរបស់លោកសុខចិត្តទទួលយកសេចក្តីសម្រេចរបស់សាលាដំបងរាជធានីភ្នំពេញលោកយងផានិតសង្កត់ធ្ងន់ថាក្នុងរយៈពេល1ខែសាលក្រមរបស់សាលាដំបងរាជធានីភ្នំពេញបានកំណត់ឲ្យលោកជួបសម្លាប់ជាប់ពន្ធនាគារអស់មួយជីវិតនិងចូលជាស្ថាពរដូច្នេះមុននឹងសាលក្រមចូលជាស្ថាពរលោកនឹងកូនក្តីត្រូវតែសម្រេចចិត្តរួមគ្នាថាប្តឹងឧទ្ធរណ៍ឬក៏មិនប្តឹងចៅក្រមនៃសាលាដំបងរាជធានីភ្នំពេញបានប្រកាសសាលក្រមកាលពីថ្ងៃទី23ខែមីនាឆ្នាំ2017ដោយឲ្យលោកជួបសម្លាប់ជាប់ពន្ធនាគារអស់មួយជីវិតក្រុមបាត់ចោតគិតកម្មគិតទុកជាមុននិងការកាប់អាវុធខុសច្បាប់នៅក្នុងសាវនាការកន្លងមកលោកមេធាវីយ៉ងផានិតធ្លាប់ស្នើឲ្យចៅក្រមសម្រាលទោសដល់លោកជួបសម្លាប់លោកមេធាវីខកចិត្តដែលចៅក្រមមិនបានធ្វើតាមសំណើនេះលោកបណ្ឌិតកែមលីអ្នកសិក្សាស្រាវជ្រាវការអភិវឌ្ឍសង្គមនឹងជាអ្នកវិភាគនយោបាយត្រូវបានគិតកោបាញ់សម្លាប់ក្នុងស្ថាប័នមួយកន្លែងស្ថិតនៅក្នុងម្ដុំស្តុបបូកូកាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2016ក្រោយគិតកម្មនេះកើតឡើងសមាជិកបានចាប់លោកជួបសម្លាប់នៅក្នុងថ្ងៃនោះតែម្ដងក្រៅពីឈ្មោះជួបសម្លាប់សមាជិកនឹងតឡាការនៅមិនទាន់រកឃើញអ្នកជាប់ពាក់ព័ន្ធផ្សេងទៀតនោះទេខ្ញុំឈឹមគឹមត្រីវិទ្យុខ្មែរប៉ុស KPR រាយការណ៍ពីទីក្រុងភ្នំពេញប្រធានបកប្រឆាំងប្រាប់អ្នកគាំទ្រកុំឲ្យប្រើប្រាស់លេខ7កាលពីអាណត្តិមុនទៀតលោកពេជ្រវិស្នារាយការណ៍ជូននៅព័ត៌មាននេះលោកកឹមសុខាមេដឹកនាំគណៈបកសង្គ្រោះជាតិបានប្រាប់ឲ្យអ្នកគាំទ្ររបស់ខ្លួនបញ្ឈប់ការចងចាំលេខ7ថាជាលេខរបស់គណៈបកនេះតទៅទៀតក្នុងពិធីផ្សព្វផ្សាយផ្ទៃក្នុងនៅ
กลนโยบายอัตเพียบสำหรับการบอชนาทคมสังกัดในขัดกำปองทมในประเทศไงตีมาเผยปรามใครมีเนียนี้ลูกกำศขาประเทศคณะปะสังครุชีตบันทลายท้าโซมันชบตมลบจิตุเตอท้าคณะปะสังครุชีตเล่ปรำปีเตียเตอดำใบกำนอมเอาไอเมียนเพียบจระลอมนี้มาตามเฟซบุ๊กระบาดโลกในประเทศไงนี้ลูกกำศข้าปัญญท้าเลยเรียนคณะปะสังครุจีสำหรับกาบอชนาทคมสังกัดชนามปีปอนดับรำปีนี้อาสไตรเตลเลกาจับเลยเรียงตามคมสังกัดนิมวยนิมวยหอยมันแมนสัตแต่เลยรำปีครบคมสังกัดโดยกาบอชนาทดำนางเรียชนามปีปอนดับใบนุเตคณะกรรมธิการชี้เรียบจำกาบอชนาทกำปงตายเรียบจำจับเลยเรียงสำหรับคณะปะนิโยบายนิมวยนิมวยได้เมียนไปกับจนโชชมัวจะไปกับเพียบกรมประชาคมสังกัดชนามปีปอนดับรำปีนี้ได้กาบอชนาทนังทเวในไทยติบุญใครมิถุนาคังหมกนี้ขยมเป็นศาสนาชุกไม่ป๊อกเคพีออพนมเป็นสนับไปชุกไม่ป๊อกลูกเนี้ยนังดังปีประกาศทำไมทำไมได้ปีตัวศาสนาอยู่วิจุนสังคมนังนโยบายในกัมพูชีจากปอร์มีได้เรียบเรียงดาวเนียงชมเนียเปนี้สมจับตะตรมปนแน วิจุกไม่ปองสมจูนเนียตีสกปรีบเนตีสกปรีบดามเปรคล็อกกือจีเอาสเติบเชียบ้าจุงงือจราหมกจากสำหรับเนตีนี้จุ่มรีบจูนในโลกสกจีสุดสุดใดอโลกในเดือนสดาวิจุขหมายป้อจีตีเมตรัยจีบรรทออตเตียนนี้ยมบาทสกจีส่งเลิงยาวอัตบัตสกปรีบจำนวนปีมอกจุ่มรีบจูนตีมุ้ยน้ำแปลคลอกกู้จีอสดเติบเชี่ยบ้าจุ่มงูจราหมกจีปิเสหรือดงบาทนั่งโรเลียตำรองโนมนั่งอัตบัตสกปรีบมุ้ยติดมันนักสมานท้าสระบีขยายกรดชมากู้จีอสดเชี่ยบ้าสันละรำไรย่างปูไก่จำนวนดำตั้งแต่ประคไงดำใบเชือบาปัญหาสกปรีบจีจราบโดยจีชื่อปุ๊กนั่งชื่อสันละจีดำปนแต่จำนวนสมัยจำเนินนี้ขยายนั่งสระบีบกจีมวยสกอบันแตงตุ้ยนั่งโกรชมามวยจำนัดอาจบำบัดกาชื่อจับสันละรำไรบานขยายเมียนอัฐประยาเชือบาปัญหาสกปรีบแต่เนสราเชียวบ้านตะตัวสกอลประสิทธิพีประบอกวีรู้ตะเฮยนึกขนงนุ๊กวิอาเชียบาลจุ่มงือชื่อขนองหนึ่งชื่อสัตดมผ่องได้หายมาตามกาสราเชียวทำไมนี้บ้านบางหางทาขยายอาช่วยดอนมนุ๊กได้กาจุ่มงือบัดกาจองจำนั่งจุ่มงือโรลีสันละงุนงอแทนตีผ่องเทียบซ้ำสำหรับเชียบาลโรลีสันละรำไรขยายหัน200กรัมตักบ้วนร้อยมิลลิลิตรสกอร์ซอ200มาเพย์ปรามกรัมสระบีร์100ดับปรามมิลลิลิตรตักกรวยชมามวยจำนัดตักกรวยสายหันมวยจำนัดวิธีเทอร์รวมเลยตักแปะกันดาลบ้วนร้อยห้าสิบมิลลิลิตรจีปีรู้ยอดตักดำตักออกปุ๊บหายมองขยายโจลรู้บางเพลิงรำเจ้าปรามนิตีเตียดมันตอบหมอกดอจันปีจังกรานหายตกออยตระเจประหารมาเพยนิตีรู้ตกวีเจ้าดอยลายสันมันตอบหมอกเตียดดักโกนชนางมวยเตียดดักดอยลายมวยเตียดยกสกอสอดำตักเนอสอลเปียกันดาเตียดบุญรอยห้าสิบมิลลิลิตรใบจีปีมันตอบปีตักปุ๊บยกตักขยายชนางมวยเตียดดักตกออยตระเจอัมบังมันจะโจจีมวยหนึ่งสกอรู้บันทามสระบีตักกรดชมาหนึ่งตักกรดสาวโจลตามปีกรอยจีก้าสลายมันตอบหมอกยกหมอกปีศาก้อยตัวตัวตีนบายรู้เป็นน้าเกาะบานมวยสับปะดาปีศาใบบนดองดำใบบังการประสิทธิเพียบจีบาลจมื้อโรลีสันละรามไรอัฐประยอยสระเบียหนึ่งตักขยายช่วยจีบาลปัญหาชื่อกรอบเปียเบอร์ออยประปอนรุมเลียยาหาละอ้อประสากัดบรรทอยเจียดคอเลสเตอรอลนองเชียมหนึ่งเจียดสกอตนองเชียมสระบีช่วยบำบัดกรุ่นเงี้ยนังกระดาษายสระบีช่วยเอาเชียมดาวสูลขยายช่วยกาปีกับเอากาดมหาริกนังเชียบ้าสันละรามไรจ
ีบรรดาตะเตียนอีได้ขยมบาดสกจีสมเลิกยกอัตบอดสกปรกมวยติดมอกชมรีบจูนด้ามประคลอบกู้จีเอาสกจีบาดจมือจานมกจีปิเซหรือดงบานชับเจนตะกามนั่งระลีตำรองนมด้ามประคลอบประหาเจดามอ้อจามมพอดขนมปีพบโลกจีปิเซนั่งเป็นยีดอปัญหาสกปรกโดยจีปัญหาตำรองนมหรือปัญหาห้ามเจดามสลักระบบวีอาจปราบรักบานจราญเมียนเตียงจมือจบจังแกเราเลี้ยตำรองโน้มสัตว์ดงกระปิงโปรสตาร์ดดอกสัตว์ขนมสบูนปัญหาเราเลี้ยจระมอกหนึ่งช่วยเพียบาระบุชาบเชียสัตว์สบายเวียก็อาจช่วยเพียบาปัญหาเก้งมันลุปัญหาปูเวียนนั่งปัญหาจีจราตีบระบีปราศลักประกอบดำใบเพียบาจมือตีมุ้ยบำบัดหามบกสลักวีบัดไปเลยกันลายหามอะระวอดมุ้ยทั้งไงมุ้ยดองตีปีสัตว์อัดติดหรือคำบกสลักวีบัดปีเหลือมกระบุหรือมันจังเตยกตะกระบอกวีเลียบปีเหลือเกาะบานได้ตีใบระบุโฮชิมยกสลักระบอกวีบกหายบัดปีเหลือตีบุญชับเจนตะกามกันสลักแปลคลอบกันลักสลับเรียกระเควไอมอดหายลีสกอซอกันลักสลับเรียกระเควหายผักวีจีมุ้ยหนึ่งตะดอกกูฉาวมุ้ยกำปองรอดเปลือกหรือดงบาดบกกรอบวีไอมอดมุ้ยสลับเรียกระเควผักวีจีมุ้ยหนึ่งตะดอกกูฉาวปีดองขนมมุ้ยทั้งไงผักไอบานปีเตอร์ใบไข่เชี่ยบาจุ่มงื้อตะนมไอมผักตะสลับแปลคลอบ30มิลลิลิตรปีดองขนมมุ้ยทั้งไงริกันสลักเกรียมหนึ่งกันกรอบระบบวีออยมอดวัดตรำแต่บูนกรามแต่งสลักหนึ่งกรอบพักจีมวยตักมวยแก้วปีดองขนมมวยทั้งไงได้ประมาณปีเชี่ยบาปัญหาจมือตำรองนมยกสลักวีมอกกำดาวเลือดเหลืองหาสอมตรองกันลายชื่อตีประมาณใบจมือเหิดพักตักสลักแปลคลอบดับประมาณมิลลิลิตรปีดองขนมมวยทั้งไงพักไอบานดับประมาณทั้งไงได้ประมาณบูนระมอดสบายเลียบสลักแปลคลอบบุ้นเพร้อยหนึ่งเปรย์ละงอมวยเพร้อยรุ่ยเลียบเบี้ยปีเลือสบายเชี่ยบาจมือกรบประเพณกันดามแปลคลอบแต่งมูลแต่งตองแต่งสลักแต่งกรอบรุ่ยเปรย์งูตักยอกเวียมาตรดอกเลือสบายตีดอกมวยเชี่ยบาจมือเลือเชียมพักตักสลักแปลคลอบดับปรามมิลลิลิตรปีดองขนมมวยทั้งไงตีดอกปีเชี่ยบาเกยเหมือนลุบกสลักแปลคลอบดับปรามกรามรุ่ยเยอะตัวเลียตักดักดับไอปุกพักวีรอลยบพักไอบานดับรามทั้งไงและตะพอลหนึ่งเคยอจาเอาลงในเนียงสดาบิจุขมายป๊อกจิตีเมตรัยอัตบอดนี้อาจูนและขยมบาสกเจียนในปีนี้จอบต้ายปันไหนส้มออกุลចំណេះដឹងទូទៅស្ដីអំពីអង្គការជីណូណាភាគទី49ខែមេសាឆ្នាំ1953គ្រួសារដ៏កំសត់នេះបានទទួលសបុត្រមួយច្បាប់ពីលោកតាយីតាមដែលមានសេចក្តីជាអាថាវៀតមិញសម្រាប់ក្មួយប្រុសបង្ការរបស់គាត់ឈ្មោះយីវិញណាមវៀតមិញកាត់ក្បាលកាត់ដៃកាត់ជើងជាកំណាត់កំណាត់ទុកចោលនៅមុខផ្ទះគ្មានបងប្អូនម៉ែឪឬអ្នកណាម្នាក់ហ៊ានយំឬមើលមុខខ្មោចទេលុយយប់ងងឹតមកដល់ទើបតាតាមហ៊ានដើរទៅប្រមូលកំណាត់ខ្មោចយកមកបញ្ចុះនៅក្រោយផ្ទះថ្ងៃបន្ទាប់មកទៀតវៀតមិញចូលមកចាប់កូនបង្កើតទី5របស់គាត់ឈ្មោះយីថាច់តោងរបៀបវាសម្លាប់គឺចងដៃភ្ជាប់ជាមួយជើងដូចចងជ្រូករួចវាចងភ្ជាប់ទៅនឹងបង្គោលកម្ពស់ប្រហែល10ម៉ែត្ររូតខ្សែពីខាងលើទម្លាក់ជន់រងគ្រោះមកក្រោមរួចទៀងឡើងទម្លាក់ចុះទៀងឡើងទម្លាក់ចុះជាច្រើនសាមុននឹងស្លាប់ថាច់តោងវេទនាបាក់ឆ្អឹងបាក់ដៃបាក់ជើងស្លាប់ក្នុងគំនរឈាមសានខ្លោចផ្សារោគពាកសរសេរមិនត្រូវហេតុដោយបដិសេធបានជីវិតមិញសម្លាប់យីវិញតាមនិងយីថាច់តោងសាហាវម្លេះ
ยวนอัตตะวิญมิงได้บำราบารังเนเปนุจีเจระบรอระบาวิญมิงวีตายแต่นอมกองตัวดาการตามจำกาดโดระบาตาตามถัดเนภูมิโจรจันซาคงไงเสียงเปลวีดาการจำกามาดองมาดองวีตายแต่สีพลายดงเชยจินเนดำใบอ้อยบานสีพลายวียกปุถายกับบำพลายดำประดูลหมกเดยรวยเติบสีพลายหดตักยางถักเทปชิตีบำพอดไงมวยปุวีดาหมกการจำกากำป้องตายเฉลี่ยช้าโรคกับดำโดงเคยดึกแน่ยีเวงน้ำนังยีถัดตองก็ลางแบดดงตำแหล่อ้อยปุวีซีซีจัดสกับสกอลหายปุโยมบาลอนุก็ได้เจนเตอร์สลับมวยรำไปกรอยหมกปุ่เวียนแม่งกระโจมกดอลหายกระเจ้าท้าแตงปีเนี่ยนี่กบหนังเวียบรรทออกมกตีบเวียนแม่งก็โยกเรื่องนี้มกทวีจีเล่ดำใบสำลับบอมพดปุ่ยีตาตามก็สำราญเจ็ดจะเจ้าตีลุมเนื้อสลายจำกาหมกจรกสนะชีบรรดาอสันเนื้อขนมวัดขมายชมัวโปธิสรีหรือวัดกำปงดาทัดเนื้อกันดาตีกร้องตราเวงโลกตานอมโกนเพราะตีปรำปีชมัวยีถัดตีอายุดับใบชั้นนึ่งจ่ายเพราะชมัวลามควันบานอายุบุญชั้นดาเต้าเวียดเหม่งนอมอปกเตอร์บัตอัดดำเนินโลกรูแปตรีนึ่งประปนตตัวสบดีพลิมก่อสมจบัตชบสมระสมสมบดดาเพลย์รูเจนดำหน้าเตอร์ตราเวงเวงเปตดาลหายก่อบ้านจูบอปกปอนนึ่งขมวยโดยสกเดย์ปรัชนาในตีนู้มีนกุมามันเนะชมัวกัมโบอายุดับปีชั้นเตาจิกมัวจิโดนมวยเนสเลยเตียงนังอยู่บนจนมันเนะเตี้ยชมัวกัมซองตรังหรือกัมแรนอังวะสมจุยอนุกรุพองปลูกปกคล้วนเตาเวียนไม่บำรองบรรจุเตาเปกังฉับฉับนิฮายลูกรูแปตรีก่อสำรัดนอมยกตะการขาดบัดดับบ้องแตงอหนึกหนึกเตากูอ้อยอาโซตาตามนะเนเป้ดกอดเกิดเจนพอดปีกรุธนะหมกดอกขาดบัดดับบองหายเตากอดนักเคืองกอดยมห้ายมตีดดำใบบรรทุกตรุงปลูกกอดเคืองพอพเนกเนกากับสำรับระบาวิดมิงเตาเลือกโกนหนึ่งขมวยกอดยางสหเปรกสายจิติบำพอดเนเปนุกอดไพ่สลันสลาวผลิตกิดยมแกงมอดแกงกอนิยสได้มันเจนมีสไลส์ไรจิจาราเนเปนุได้เตาวิดมิงสำรับประเดี๋ยโกนกอดทัดนักนงแหลกขณะโดยขณีนังตาตามนิดได้จำนายยีเตี้ยงก่ออันจังได้บรรทออปีตัวการรกกวนระบาวิดแมงมกกรดมกจรก้านในกัมพูชีกันดาลวิดแมงก็จัดขณีตามฉีบาสระหดมกดาสมัยอังกาขนมอมล่องเปบูนชนามกดกอดตัวตกไทม์ตรูดเลือตกรอดไงกาต่อสล็อตสันสลาวฝึกอควาดมินเปยมฝึกอควาดชบเจยมลูกเมียนเวสนาบานมกดาประเทศติบย์กวาดมีนเอาการสะเซประวัติศาสตร์ดาวจูจัดนังปัจจิเจสดายอัดบัมเพลเตนิตรังแหวนี้กวาดเตาโชปังโกยยมสันยมต่อแต่อเจ็ดเตาก็จับสะเซต่อตะตีดยวนเวียดเหม็งเบาขม้ากัมพูชีกราวในท้ายตีมาเพย์มวยขายปรำชนะมวยป้อนประมูลรอยสายสะประมูลบารังสำไรประกอบใดกัมพูชีกราวเอามาเจ้าดาวเบิ้งขมายกัมพูชีกล่าวมีแนวเจดังดักน้อมตาวานังเกดิชเน่ตักได้กัมพูชีกล่าวเตลแคลขนงกันดับได้ย้วนดาวสลบจวบจิเลือกตีปีเรื่องนี้บารังขมีนกมหอเตปรุกาโนบาริชกาขมายบานตักได้กัมพูชีกล่าวปีบารังเกอาจเปรียบบ้านเตนังสัตว์ฟ้าได้เจ้าแบบพลายโดกันจังตักได้กัมพูชีกล่าวถัดเนกล่าวการตรุตราระบอบบารังอ่อระยะเป๊ะจัดมวยสัตบอดตายดิจกาขมาสองเกยมันระวอลควอลนังรีบจ้ำกลมโรงผ่านกาดำใบกรุบกร้องต่อแต่ซอตัวตะเวงยูนเมียนผ่านการะบอบวีดาวกรงตกต่างปีชนะมวยปอมประบุนร้อยสายสปรามหมกมาเลยมุนดำบงวีจัดการสำลับนังกำจ่ายเรียกขมากัมพูชีกล่าวจีปีเซ่แหน่เจ็ดดังอสลับอ่อแหน่ไดโนซอร์ปีสลับก็รถฉับใช้เจ้าสล็อกระปัดระบายคลอยซาบรรทออมกวีเรียบจอมระเบียบกรุบกรองดอยบำบายจีกรมจีกรมวีดังท้ากรมนิทเฟอร์นี้กรมนกตรทเฟอร์นูปรูหัดโดยนิหายบานจีเนเปได้บารังดอทอยเชิงปีกัมพูชีกรามพลีมวีมีนขณีเป็นกรุบกระซวงรวยหายวีก่ออนุวัตผ่านการกำจัดขมายกัมพูชีกรามต่อตติดดำใบตอบสนองสองกลดาขมายบานจุยวีกำตักแดงบารังยูนเวียดเหม่งก็ประมอคมายกัมพูชีกราบดาลจีสมาชิกสมาคมมัตตเพียบขมายยูนแตงอ้อรุ่ยนอมยกตะตกอสลับเจ้าจังเนฮานอยรุ่ยหายวีลบบำบัดเคลียสมาคมมัตตเพียบขมายเวียดนามเพลียมก็ม้อยใบกาตายวีเดซาคลีนิตกนอมยกมอปราดำใบบอกขมายในกัมพูชีกันด้ามวยเลือกติดโดยเยื่อเคยสลับหาย
บรรทบปีบานโจมกเรียตบาทขนมสลักไม้ดอยดะบรรทบยูนขมายระบาวีรุยสลายบาทขนมไงตีปรำปีขายมวยชนะมวยป้อนปรำบุญร้อยเจ็ดสิบปรำบุญเนธไงตีดับปรำใบขายปีชนะมวยป้อนปรำบุญร้อยเจ็ดสิบปรำบุญยูนฮานอยกอมนีก่อนน้อมเคลียมัตเตเพียเวียดนามกัมพูชีหมอกลางเวงพลีมดับใบเบาขมายมวยดาตีดพลายแต่เปี้ยมวยมัดคือท้ากัมพูชีจุ่มนัวขมายตายปนอดับใบตอบสนองสองกุนเรียกมากัมพูชีเรียกมากัมพูชีกราบได้คำเฟื่องสายเฟื่องจำกาจึงจำสัตว์ปลุกบังปนออยวีนุเวบัตสลาเรียนจีภาษาฝ่ายพลีมบรรทบมกติดวีจังประกาบัตกรบตีกันในท่าจนจิตขมายแตงอ๋อคือจิตจิตยวนตัวใบจีแนนาเจหรือมันแจ๊กภาษายวนก็ดอยเรื่องนี้ประซองขมายกัมพูชีกราบบานเฟื่องปฏิกันประชังอย่างคลางคลานะผ่านการตีมวยดับบอวีบานสำหรับโดยบำนองรุ่ยหายในคายมิเนียชนามวยป้อนประมูลรอยหาสปรัมใบเวียก็ปลายชั่วโมงปีเวียนเหม็งท่าชีวิตก้องตะเวงตายวิจิกรมดอดได้จียวนฮานอยดอดได้ได้ฟื้นตามบัญชีผ่านการระบาดหูจีมิงจังอ๋อดับไม่นังเวียตียกตึกได้กัมพูชีกันได้ต่อตัดติดกลอยปีเซ็นงกเหม็งบังการบานขมายเวียนเหม็งในไทยติดดับประมูลนังตีมาเผยประมัยคายบิทโนะชนามวยป้อนประมูลรอยหาสมวยมอกในไทยตีมาเผยคายประมูลชนามวยป้อนประมูลรอยหาสปีฮูจิมิงบานประกาศจีอาลารักนังดัดนัดดำใบจีบันดำท่าโกจมห้อยุติศาสตร์บ่อเยื้องคือเต้ายกเวียดนามอยบานตังมูลพร้อมแจ้งประเทศลาวนังประเทศขมายจับตั้งปีหมดฟีในประเทศจันเพื่อทางตะบงระหดดอจ้อยตะขมายปีจูพนมันดูจันภัยกังกัดประหดดาตร้ายตันเลเมกงปรุหัดนิหายบานจีแตงเวียดเหม็งแตงเวียดกงแตงขมายดาจีอาไตตะขมายเวียดเหม็งวีคำปรังปรายอนุวัตตามบันดามนี้ขนมอมล่องมาเพยชน้ำวีบังการบานชมูองการอนามักได้มีสัพพีบขมายงงงัดอันตะกาจีเมบัญชีการระบาวีองการอดรูบริงเตแต่องการมีอติโปยังคลางคล้าไอประโมกกาลใบระบายูนเวียดเหม็งดาวีบานซาปรัวดามใบสำลับนังกำจายขมายกัมพูชีกล่าวปีชนามวยป้อนประบุรอยสายสปรัมดาวชนามวยป้อนประบุรอยหาสบูนยกมกอนุวัตในกัมพูชีกันดาตีดดาวกรอนตะไก่ตำรงบันเตจบันตุยปนอกวีไอสำลับขมายแหน่เจดังสังอรลิงตะไฮจำนายแหน่เนรัวก็รู้เนื้อวงวีมงบวนแพงพ้อนสมาระดายสลับตายไอเลนี้วีเลจเจงมกยวนฮานอยชีบดัวจบักกระไลดาวดาวเซรัยเฟอร์ประเงยกันด้าเปรย์ในประเทศขมายโดยเยื่องบานเคยตอบแหน่นี้ยีเตียงอธิบายมักดอตรำนังกอดกระท้อดมอนทาบัดด้านมกปียวนฮานอยชีเวียดเหม็งโรคเรืองสำลับกำจายขมายกัมพูชีกราวนี้หายได้ขยมมันอัดตรอมเนื้อสลักอำนาจบานขยมเต้แต่นอนโอนโอนเนื้อขมุยขมุยจะเจ้าตึกใดกัมพูชีกล่าวได้จีเกดำน้ำปีโดนตาตกอ้อยเวียการกับขยมเต้แต่กิดขลวนหมกสำนักเนื้อกัมพูชีกันได้ได้บาดได้ตัวเตประบีวอดบันเตจบันตัวยืนคำสันซอมสันใจดำใบบังชนุบเต้เนื้อไถมหกตายปนอกล่าวมองเรียนเนื้อเฟอร์กายืนนอนขี้ดาโรกระบอกกลายเสงซำบันท้ายเลือประคายเลตผาดบานมกจิตีกว่าประสาได้กู้เอาสะสะดอกโกนขมายกัมพูชีกล้ามแตงนูนาขณีข้อมต่อสู่เรียนโสดลูตราแต่บ้านมงเงี้ยดอกซอมร่มเรียงเรียงคลวนกึมจันจีศาสตราจ้าบังเรียนภาษาบารังเตอองก้าสำหรับกึมทรงเตงหรือกึมเรนจีศาสตราจ้าจอนขปัวหนึ่งจีเลขาธิการตุ๊ดตีปีในสถานตุ๊ดอาหรับเตอองก้าจับคลวนแตงประได้แตงประปนบรรจุตะกกตัวสลายในไทยตีดับรัมขายประมวยชนะมวยป้อนประบุรอยเจ็ดสิบแปดปีรวยบัตรคลุ้นระหนหมกยีทันตีจีวิสปะกอคางโลหะเทียดบานบันโตวิจีในสหรัฐอเมริกเนืองประเทศญี่ปุ่นบัตรคลุ้นกัมบานาจีเนปใจกระเตะคางทอดรูปตูรตัวเนืองเพียบยนต์เฟอร์การในการยาไลเนนองเปี้ยในรัฐาภิบาลกัมโบจีอนุเซนไอเฟอร์การในแคดเกาะกงเตอร์องการสำหรับลำขวานบ้านจีอนุเซนไอโตกองตอบมารินเนมูลท่านโจจังวะบัตรคลุ้นจำนายอากรูสาขยมยืงมันประเงยกันตายเลยยืงสันซอมพระติงสายจำกาติงใดภูมิดำดำน้ำดำดำเชื้อสีพลายยืงจินจั้นมอนตีจูบยืงมีนจิตสระทมจินจำเตยรอรอเปลยืงคอมประเทศกาเปยุบยืงบ่มตักสระดำน้ำนังดำเชื้อเปย์ประมนังเจ้งติดเทือกาขยมเอาจำนายมอนตีจูบเฉลี่ยเปย์วากองขยมเตยรอกมันดูเทือกสายขนมระยะเป้มาเผยชนะครัวซาเยื่อมีนตรอบสมบัติดอสดกสน้ำอดมิดฟักขาดเอาไว้เลยไอเลนี้ชนะมวยป้อนประบุนร้อยเจ็ดสิบประบุน
ยวนฮานอยเดดายจีวิตกงลุยบันล้ำจรกขนงตีงงเอ็ดปราชมัวองกาขยมเต้ารองกรูมาดองเตี้ยอย่างทนขยมเต้าปลอดปดายปลอดโกนโกนปลอดขมุยขมุยเมื่อจ่อกำจันจีสมาชิกปะขมายกระห้องระบักคิวสมพรจีสหการได้ระบอมมัดโซเตอร์องกาสำหรับเนคายตุลาชนะมวยป้อนประมูลโรยจิตสประมวยบาสมาชิกขมายกระห้องได้ขมีนกมหอไว้ซอนุเตอร์องกาสำหรับแต่หายจดตุ่มร้อมแต่เนะได้เหมือนแม่นจิกขมายกระห้องวิ่งตาวิสนาเนะตึงนุนังเตอร์จียังนาเตวิ่งจำนายแอร์ตรอบสำบัดระบักยมได้คำก่อสร้างสุดซ้อมหมกตั้งปีมาพิชนำนุก็เตอร์มอดออร์ลิงจะเลือกตีปีไอเลนี้ยมเนื้อซาตายบาดได้ตัวเต้มาโดนติดหายเจ้าบักยมอายุจีงหาสิบชั่นนำแต่หายตาเอาขยมทัวอย่างเหม็ดตือนิตี้นดอตรำนังยายตี้นตังแบดงแกงวมปงก็ดาวชื่อจับขังหนึ่งยวนฮานอยกอดดูโปรเตลเดย์เดย์สโดกส์ดังนำมวยกันไล่เปโนเนียงยีตรีดาราเพย์สันสลาวรุนมองเอามาได้แตงยมชั่นนำนี้ดาราอายุบามาเพย์บุญชั่นนำหายเนียงจีอัตเตตานิเซตวิเชียบันเดตตังปีดังกระไดกาณามกเนียงตายแต่เคยยังปงมาได้สำนักเนกรอยวอร์ดูลกรงบัดดำบองเนกน้องภูมิกรือดอสกัมสกายมวยดาวสงอมเนกันดาจำก้าพลายเชื้อกลุ่มหมกกรอยเตะมีนสระใบถมมีนกันล้างจันจำซัดหนึ่งมีนสระจำกาจิจารตีดกอดมีนกลางยีเทอร์ดอสซำรุมมีนรถยนต์สำหรับจีติดเฟอร์กายางมโนรมดารามันได้ลืมมาได้หรืออปุกเนียงในใจเรื่องดอกกำซอดชื่อจับนิดต่อแต่ซอเนียงก็เอามาได้ยมหายุ่มติดนักอันนันมาได้มันกูเอ๋มักเถื่อขลุ่นดอกถนัดหนึ่งซอเปนุกกายก็แรกเพลียมสมโจรเมตีพระพุทธศาสนาจะสำหรับจงบรรจับในการปฏิบัติระบบวิชุขมาปอนีทไงนี้โลกในนี้นับบานสนับเนยเนตี้เอาปรมตามใบประพุทธศาสนาสไดอัมปีกนทวจำใบระบบแหนดักนอมจะสำหรับเนตี้นี้จงเรียบจูนในโลกริโจดิชเนสโซมอาโลกในนี้กันยะตามดานสนับโดยต่อเติร์สโซมครับไฟบังกลมประเทศานุเทระครุปรองนังสโซมจงเรียบซัวโลกนับสนับวิชุขมาปอครุปมาจัดทานตั้งพนงนังกราบเตะบาดขนมกรรมวิธีอบรมตามแบบพุทธศาสนาไทยนี้ยมประกาศนาขยมบาดรีโจโสมเลือกโยกประเทศบดมุยแดนเมียนจำนองเชิงทาคุณทอจำปัจโรบเนตักนมหายเจียบนต่อตัวนี้ยมกาณาขยมบาดโสมเลือกโยกอัมปีคุณทอตีมุยแดนเยยอัมปีทุสปิริจิทอเมียนดับจำน้อยหมอกเฟือธาติบายประเกณฑ์จูนลูกนสนับโดยต่อเติมเปียธาทุสปิริจิทอคือเจตท้อสำหรับปริเชียได้หนังอาจทื่ออ้อยมหาชวนใส่ออบอสาโตธาเป็นจัดเป็นจัดเป็นจัดต่อตามอัตนัยระบบปริเชียได้แปลธาเป็นจัดเปียธาเป็นจัดเชียอุตีนสัพได้สำแดงอ้อยคืนโนตึกจัดริจรีเมียนสกดายศกระบบเนตดาตามจมพัวเนตดักน้อมได้บานบ่มปิงถมแมหรือเนียตีระบบคลวนบานดอยตรำตรนังเต่าตามโกลบ่มน้องระบบมหาชนเปียธาริชีหรือเนี่ยดักนวมนาได้บานเฟื่ออ่อยมหาชนใส่หรือก่อติตินบ่นเลอเนาเปียอย่างโดยชนในนิบานยังแตงหาวท้าทอมมาริชีหรือทอมมิกะริชีธรรมริเชียหรือธรรมิกะริเชียเชียนเนี่ยดักน้อมนกนองได้สมัยระบบจิตขมายได้ท่าไทยนามุยโลกหนึ่งหมกจูบโลกหนึ่งหมกช่วยดักน้อมกรบกรองมหาชนขมายได้กลมปงรองตุกเวทเนียอ้อยบานสิกได้ซอกหนึ่งวัฒนเพียบเชียอารยะปฏิขนองประริเชียนาจักขมายประริเชียได้กรองเรียกร้อยปีสมัยองโกสดแต่ชีพุทธศาสนิกชนโดยชนะเฮยบานชีโกลท่อตุสปิริจทอนิชีโกลได้ปริชีครุปประองเท้ากรุปปฏิบัตินึ่งเลือกดมกอลตุกชีมีตรฐานสำหรับกาครุปกรงปฏิทวายสบัดแต่ตุสปิริจทอแปลธาท่อสำหรับปริชีตามกาลสมัยในริชีนิยมกระไดแต่โดยยังบานเคยเฮยถากริเชียสมดาวดอนแหน่นาได้เจอประมุกเก
ดักนอมเกโดยชนะโกทอนนี้มันตรัมแต่สำหรับประริจีมวยอ่องได้ครบครองเรนุเตคือบานดอลเนน่าได้มีเนตีตัวตัวเขาเต้าขนองกาดักนอมเกเชียประเทียนเกหรือประมุกเกครบจนธนะต่างออกนกนงประเทศอินเดียได้เชียประพบในพุทธศาสนาปยทักษัตหรือวันนักษัตผมแมนสมดาวแต่ตัวเลือกสัตว์แต่ซอยเรียกนุติเปียทักสัตว์มีในขนมทานะเช่นเนี่ยได้มีมุกนิตีขนมกาครุบครองประติครุบครองไข่เจี๊ยตบจำบังเจี๊ยมันตรีริชกาครุบจวนถนัดบ้านในเย่ตามเพศาปัจจุบันบ้านดอลรัฐภิบาลคณะรัฐมนตรีนึงมนตรีริชกาต่างปูต่อตอนนี้ยมประกาศนักยมบาทโสมเลิกโยกตัวสปิริจทอได้ทำมีดดอกจำนวนนกคือตีมวยเตียนเนี่ยกาอ้อยตีปีใส่แหละกาปรบพริดละอตีใบปริจาแกะกาบริจาตีบุญอาจจะแวะกาสมอตรังตีพรำมัตแวะกาต้นพลุนตีประมุยตะปะกาลดเตลัยตีพรำปีอากาศแทะกาเหม็นกราดตีพรำใบอวิหังสากาเหม็นบีดบีนตีประบุญขันตีกาอดทนหนึ่งตีดอบอวิโรธเนะกาเหม็นเถื่อเข่าฤจทอแต่งดอบนี้อาจจองจำบานเชียประสาบาลัยไคล้ไคล้ทาเตียนนังใส่ลังปริจาแก่งอาจจะแว้งหมดแต่แว้งตะปังอักเกาทังอวิหังสัญจะขันเต็งจะอวิโรธเนะบัดต่อตอนนี้ขยมกานักสมบัติโสมเลิกโยกองตีมุยในตัวสปิริจทอคือเตียนเนะเตียนเนะปลายทากาอ่อยเตียนเนะชีเรื่องดำโบงได้เต้าหนีเย่บานชีประกาศนิคลายมกชีประกาศตีมุยเพราะชีเรื่องดำโบงบ่มพดขนมจมหนอมเรื่องนี้นี่กำนัดระบบมนุษย์ยืงสับไงนี่คือเตียนเนะเตียนระบบเมตตาใบดายืงได้ลูกบานพดอลอ่อยกรันแต่ยืงประโซดปิดใจเมตตาเพลียมยืงก็จับดามตัวเตียนเพลียมรอบจับตังปีเบาดอบริโภคอาหารกาใบบอมถนัดถนอมระบบเนตได้จิ้มจำยืงเนตได้ปัวยืงงูตึกอ่อยยืงรโหดดาริยโสดใจดังโดยฉะนั้นยืงเต้าดังก้นระบบเตียนเนตธาปลุกเตียนนี้เองได้ยืงมีชีวิตรอดนู้รโหดหมกดอสัตย์ไงยืงตัวเตียนปีเกตัวเตียนปียืงประการนี้เองได้ยืงเพื่อเอาชีวิตนี้สังคมนี้นั่งปีพบโลกนี้มีมนุษย์รู้นู้ดอยกาสลายขณีนู้จมูกขณีบานอาศัยหายไม่หายบานจีขมายยืงปราบเปียตัวเตียนจมลูกกาซีกาพักได้จีกาปลาดอกบังกอบนี้สำหรับจีกเตะเอาเนี่ยได้จองรู้มีชีวิตต่างหลายดังทาชีวิตเนี่ยรู้บานดอยสาคาตัวเตียนหรือการตัวอำนาจปีเนตตีนั่งเจกาบังหัดอ่อยเนตนุดังคนเก๋เฮ้ยเพียเยี่ยมนั่งตอบสนองสองคนวิ่งโดยกาอ่อยเตียนเต่าเนตตีติดผอมพระองค์นั่งลงในสลับเจตีกรุบปิยธาเตียนเนตนี่ปราศจมพัวปริบทปีอย่างคือก่อเตียนเนตกาอ่อยดำใบจุ่มแรกเกล้ได้เมียนนกนงเจ็ดระบาดเนตอ่อยข้อเตียนเนตกาอ้อยดำใบช่วยสังเคราะห์เนตตัวเตียนปริบทจังปีนี้มีนกาปรีบทีพลายขณีคละโดยต่อตอนนี้เตียนเนี่ยอ้อยดำใบกำจัดกิเลสคือเนี่ยอ้อยตรมีนเซลเนี่ยอ้อยรึดแต่อ้อยจันรึดแต่ละอเจตนาดำใบยกบ้นนึ่งและสกิดกำนั้นคลงคลุนสำหรับเนี่ยอ้อยหายเนี่ยอ้อยคืออ้อยโดยกาโกรุบละไอเตียนเนี่ยเอาดำใบสมครัวเมียนในทาเมียนเซลหรือเมียนเซลมันสำคัญเดเอาดอลเนี่ยได้ยืงจังเอาเกสลันยืงปิงเอาโรบบได้เต้าเจ็ดเนี่ยตัวเนี่ยเอาจังบานเอาเกเมียนสิกได้สลันดอลคลุนเนี่ยเอาตรำตายสำแดงเจ็ดสมะดอลเนี่ยตัวละปนเจดามเฮ้ยตามกาปรีบทิพนี่ยืงเคยมีละขณะเขาคณีตามกาปรีบทิพนี้ยังคืนมีลักษณะเขาคณีคือก็กาอ้อยดำใบจุ่มแรกเห็นไรมีนกูลบ่มน้องดำใบปฏิบัติคางภายในเพลาเจ็ดระบบลูนข้อกาอ้อยดำใบส่งครัว
มีนกูลบ่มน้องดามใบปรนิบัติยกเจ็ดระบาดเนี่ยตัวเนี่ยดักนอมก็ใบมีนเตียนตั้งปีปริบัตินี่เพราะปริบัติมวยมวยมีคนประโยชน์ชมพูเนี่ยดักนอมต่างอ๋อขนมปริบัติมวยเตียนมีประโยชน์ขนมกาความจัดนาสิกใดโลกได้เจี๊ยประพบในอำเภอกระกรุบแบบกรุบอย่างเจี๊ยปิเศษอำเภอปุกระลุยเซ็งๆการหมกปิโลแพะนี่เองโดยฉะนั้นเติบกาอ้อยเตียนนี่เจี๊ยกาจำปักแต่เต่าเถื่อดำใบกาเปียกลมอ้อยโลกาหลังนั่งมีนพอลขนมภายในศาสนาโดยเจี๊ยบุกวลได้เถื่อเตียนรวมเองต่อการสกติพบนั่งเจี๊ยดำหนักดำบงชั่วตัวโรคกาเมียนซัลนั่งเพียวเนียกาอ้อยเตียนแบบนิสรอบตัวตามฉบับธรรมชาติคือนกเปลือยยืนการมกอัดเมียนเอาไว้ชอบมกเต้ลูกดอลสลับตัววิ่งก็อัดเมียนเอาไว้ยกเต้าจิ้มมวยได้เอาไว้ได้ยืนบานเปลือยยืนเมียนชีวิตรัวนู้สดใต้จีรบธรรมชาติต่างอ้อดูชนะดอลเปลือยสลับธรรมชาติก็เตี้ยรบนุวิ่งแต่บายยืนบานอ้อยเตียนเจ็ดยืนขมิ้นสิกได้โลกบนการดอลยืนอาจเต้าจิ้มมวยยืนบานเปลือยได้ยืนสลับเต้าหนุ่มมาย่างตีนกาอ้อยเตียนดำใบกลมจัดสิกได้ลุบนี้จมพัวเนี่ยดักน้อมคือเจ้ากาสร้างบารมีอ้อยกาดอลคลุนอ้อยมหาชนตกจัดหรือผีสมอตรังจมพัวนี่ตีดักน้อมโรบอเนี่ยดักน้อมบานเตียนประเภทนี้อาจกลมจัดนกเปี๊ยะสลอกขมายทาหมวนนกหนึ่งเสาเลงไอหนึ่งสีเสาบาจมพัวเตียนขนมปริบัติปีเมียนประโยชน์ขนมกาครบครองมหาชนเตียนนุเมียนในดอลกาช่วยสังครัวกาตมนกบำรงไปเชียเรียอ้อยบานสกิดสกเซงเซงพร้อมนังเมียนในบานดอลกาอ้อยดำใบติ้งตึกจัดจองตึกจัดอ้อยกินึกอ้อยกิสระลังคล้วนดำใบอ้อยเนศรกอวดถาลูกนังเจียมนุจัดละอ้อดำใบบานพอประโยชน์ตลอดปีเนี่ยตัวนุ่มหมดวิ่งพอลในกาอ้อยเตียนแบบปริบทที่ปีนี้คือก่อตัวบ้านสักใดสละลังปีเนี่ยตัวข้อบ้านตัวอามิสะตอบตลอดหมดวิ่งโดยจิตรบรบเกตยุหนึ่งเกชมุประเภทระบบเตียนเตียนเมียนใบประเภทคือวัตถุเตียนคือกาอ้อยวัตถุธรรมเตียนคือกาอ้อยธรรมะนั่งอภัยเตียนคือกาอ้อยอภัยที่มวยวัตถุเตียนคือกาอ้อยวัตถุปัจจัยอ้อยอุปกรณ์เพื่อดำต้นคืออ้อยเอาไว้ได้เจียปัจจัยสำหรับชีวิตดอลปจีเรียดอลศาสนาดอลเนรตกาดอลเนตได้เมียนสกิดตรกากาอ้อยนี่ลูกปราบเปียธาแบ่งใจอ้อยคือเหมือนรโหดดอลตกอ้อยปิดได้นุติวัตถุเตียนได้เคยเมียนขนมบาลัยโดยเจี๊ยบใบตึกสมปวดถนามกายโรคเยียนจมนี้กากรองครึ่งกระโอบครึ่งเลียบตีเดตีสำนักอาศัยครึ่งบำพลือเจี๊ยดาวหลักปีทอมเตียนคือกาอ้อยจมในวิเชียนึ่งอ้อยสมัติเพียบแต่อาจอ้อยเนี่ยตัวยกตัวช่วยคลุนเกบานอ้อยทอมแม่คืออ้อยกาเปลี่ยนประดาวโดยจะช่วยดักตื่นในนอมกาช่วยปัญญลออยสกอลปีกาประพฤติละอกาเลือกตัดจัดออยปรังแปลงต่อสู่เจดังพระสัมมาสัมพุทธลูกสมดายธาสับเตียนนังทอมเตียนนังจีเนียเตกาออยทอมเตียนจีเตียนประสาเชียงเทบังอ้อทำไมยืงปราทอมเตียนนี้ขนมนี้เจียกาออยสืบเผาได้อาจพลอยจำในดังดอลในอ่านบานเนตดักน้อมได้ละอ้อคือเนตได้บานครบโครงปชีริบานละอ้อน้อมตัวโรคสกิดสกปิดประกอบหายบานแต่งปรับนรบีบครบโครงดอละอ้อนุดอลเนตกรอยติดผ่องโดยเจียกาสเซสิเพลกบุญขนาดได้เมียนประโยชน์จุมพวกาครบโครงนุกบายเย็นปลายทอมเตียนถากาอ้อยเนียตีจีเตียนนุรึแต่เต้าตัวติดจมพัวเพียรกัจเจเนตดักน้อมเตียนได้ละอเชตีบ่มพอดสำหรับเนตดักน้อมคือกาอุตึเนตีเนตดักน้อมระบอกล้วนดามใบสกใดสกระบอมหาชนมันเคยปีประโยชน์ล้วนกำจัดเอาเกล้โลแพะเถ
ើឲ្យមហាជនទុកចិត្តបដូរស្លាប់បដូររស់3អភ័យទានគឺការឲ្យអភ័យទោសចំពោះមហាជនមានមេត្តាករុណាមិនមែនជាមនុស្សចងពៀចងអាឃាតព្យាបាទដោយប្រកាន់ថាអញធំអ្នកណាប៉ះមិនបានការអត់ទោសឲ្យគឺការផ្ដាច់ពៀផ្ដាច់ការសងសឹកដោយពុទ្ធភាសិតលោកសំដែងថាណហិវេរេណវេរានិសមន្តៃថកុតិចនងអវេរេណចសមន្តិអេសធម្មោសនន្តណោតាំងតែពីដើមមកនៅក្នុងលោកនេះពៀមិនដែលរងាប់ដោយការចងពៀទេមានតែរងាប់ដោយការមិនចងពៀគឺការឲ្យអភ័យនេះជាច្បាប់អមតៈបាទបញ្ជាក់ម្ដងទៀតថាការឲ្យអភ័យនេះគឺជាច្បាប់អមតៈពាក្យថាធម្មរិជាធម្មិកៈបានន័យថាអ្នកដឹកនាំដែលល្អដែលមហាជនស្រឡាញ់គឺអ្នកដឹកនាំដែលចេះឲ្យចេះបែងចែកអ្នកដឹកនាំក៏បីជាអ្នកឲ្យអ្នកបែងចែកអ្នកធ្វើទានឲ្យដល់មហាជនខ្លួនទាំងវត្ថុទានធម្មទាននិងអភ័យទានព្រោះថាអ្នកឲ្យរមែងជាទីស្រឡាញ់របស់អ្នកទទួលបាទនេះជាអង្គទី1នៃទស្សពិរិយធម៌តទៅខ្ញុំកាលណាខ្ញុំបាទសូមលើកយកអង្គទី2នៃទស្សពិរិយធម៌គឺសីលៈសីលៈគឺសិលបានសេចក្តីថាគឺប្រកដីភាពសីលៈគឺជាគោលទី2ដែលធ្វើឲ្យបរិជាឬអ្នកដឹកនាំទាំងឡាយត្រូវមហាជនអបអរសាទរថាពេញចិត្តហើយពេញចិត្តហើយជាខទី2ដែលធ្វើឲ្យកើតសេចក្តីស្រឡាញ់ភក្តីភាពការទុកចិត្តការគោរពគ្នាការសហប្រតិបត្តិការដល់គ្នានឹងគ្នាគ្រប់ផ្នែកទាំងអស់ឃើញពាក្យថាសិលអស់លោកអ្នកអាចភ្ញាក់រលឹកថានេះគិតថាឲ្យអ្នកដឹកនាំចូលវត្តចូលវារឬតាមពិតការរក្សាសិលឬធ្វើសិលឲ្យកើតមានដល់ខ្លួនមិនជាការចាំបាច់ត្រូវតែទៅវត្តនោះទេដែលសំខាន់គឺការដែលមានសិលនៅពេលដែលកំពុងបំពេញនីតិឬបដិបត្តិធម្មនោះឯងបានដល់គ្រប់ទីកន្លែងទាំងអស់ដែលមានការនិយាយស្ដីនិងការធ្វើការងារបើយើងមិនសូវចូលចិត្តពាក្យថាសិលទេយើងអាចប្រើពាក្យថាវិន័យមកជំនួសវិញក៏បានព្រោះវិន័យគឺសិលនឹងឯងសិលឬវិន័យនេះជាតួសំខាន់ណាស់ក្នុងការធ្វើដំណើរទៅដល់គោលដៅជីវិតគឺព្រះនិព្វានតាមគតិពុទ្ធសាសនាមុននឹងព្រះសម្មាសម្ពុទ្ធព្រះអង្គបរិនិព្វានព្រះអង្គបានផ្ដាំផ្ញើថាអត់ពីតថាគតទៅមានតែធម៌និងវិន័យទេដែលជាសាសនារបស់អ្នកឬអាចនិយាយបានថាពុទ្ធសាសនាក្តីសេចក្តីសុខក្តីព្រះនិព្វានក្តីនឹងត្រូវរលាយសាបសូន្យកាលណាគ្មានវិន័យឬសិលទេបើនឹងចង់និយាយទៅតាមភាសានីតិសាស្ត្រសិលឬវិន័យបានដល់ច្បាប់ដែលម្នាក់ត្រូវគោរពនិងអនុវត្តតាមដើម្បីសេចក្តីសុខរៀបរយក្នុងសង្គមសង្គមដែលគ្មានច្បាប់គឺសង្គមដែលមិនមែនជាសង្គមអង្គុយជិតច្បាប់កុំយកច្បាប់ទ្របអង្គុយជាពាក្យដែលខ្មែរយើងនិយាយឡើងដើម្បីរំលឹកនិងព្រមានចំពោះអ្នកដឹកនាំទាំងឡាយដែលជាការបង្ហាញថាមហាជនត្រូវការឲ្យអ្នកដឹកនាំគោរពច្បាប់មានវិន័យនិងរក្សាសិលឲ្យខ្ជាប់ខ្ជួនអ្នកដឹកនាំដែលមានគោរពច្បាប់គ្មានវិន័យគ្មានសិលអ្នកដឹកនាំនោះនឹងក្លាយទៅជាអ្នកដឹកនាំផ្ដាច់ការខូខើរះមានតែសេចក្តីទុក្ខដូចដែលបានពោលមកហើយនៅក្នុងគោលឬក៏រឿងសារៈសំខាន់របស់អ្នកដឹកនាំក្នុងកុលចរិតធិតិធរគឺធរសម្រាប់ធ្វើឲ្យវងត្រកូលក្រុមគ្រួសារអាចថិតថេរតពូជពងវងដំណែលបានយូរព្រះសម្មាសម្ពុទ្ធបានបង្ហាញគោល4យ៉ាងសម្រាប់អនុវត្តគឺ1ណដ្ឋកវេសនារបស់បាត់របស់អស់ចេះរកមកទុក2ជិនបដិសង្ខរណារបស់ចាស់ទ្រុតទ្រោមចេះជួសជុលប៉ះប៉ុន3បរិមិតបាណភោជនីស្គាល់ប្រមាណក្នុងការបរិភោគក្នុងការប្រើប្រាស់4អធិបច្ចៈសីលវន្តស្ថាបនាតែងតាំងអ្នកមានសិលឲ្យធ្វើជាមេផ្ទះផ្ទះក៏ដូចជាសង្គមហើយដូចជាប្រទេសដែរកាលណាមានអ្នកដឹកនាំមិនល្អហើយ
พเทสังคมปฏิโนหนึ่งดอลกาวินิอันตรายเชื่อปุ่มขานเลือกชิวเตียฮออัจฉบานุคือปฏิขมายยืนนิสแต่มาดอกบาเนดักนอมเป็นกรุบฉบับเมียนวินัยเมียนซลปฏิเชียดนึ่งโรเลยตามหาชนสกจัดอัยปฏิเชียดโรเลยหรือดอกเนดักนอมเจงเนี่ยปัจจุบันนี้ยังเคยให้ทาปิภพโลกเมียนกามันเป็นจัดจุ่มปัวเนดักนอมได้เมียนซลเจอบานจีเมียนการุมล้มระบอบพลายการนี้นี้การล้างสเตอร์เปียปิงปิภพลูกอัมพีประเภทเซลเซลได้เจอตัวโกลในบรรดาเซลต่างอ้อมีนบุญยางได้โลกเฮาท้าจัตถปาริสติเซลคือมุยเอนตรียะสังวรเซลกาปรองประยัดสงร่วมรูปแวงในเอนตรีต่างประมุยคือพเนจรชีชรมอกอันดาดกายนึงจัดบ้านจีโลกเฮาระบบจังประมวยนิธาเอนตรีได้แปลธาเจียทมเลเรียงกายยืงปรุธาจังประมวยนิเจียทมเจียประเทียนในสิกใดซบสิกใดตุกต่างหลายบายยืงปราวีบานตรมเตายืงก่อนหนังบานซบบ้าปรามันบานตรมเตายืงก่อนหนังบานตุกเนตดักนอมพเนกระเลิดกระหลับกระเลิดกระหลับเนคลาตรจีสราลเนคลาจรมอปุกายสรังคลันเรื่องแดนเหมือนกูกับใบเนคลาในเย่ปปัจปปเอานังชกาใดชกาเจิงประเฮิรมันสุพีบรุมตุ่มเนคลาเจ็ดรเวอร์รเวยมันหนึ่งจับนี่จับนู่มันชั่วตรงนาลักษณะแตงอ่อนนี้คือลักษณะแดนมันสังรวมอันตรีแตงประมุยเนดักนอมแบบนี้มันอายอ้อยมหาชนตุกจัดบานเตเพราะบกเล็กหลักณะระบบโลกได้เกิดปีกาเหมือนสังรวมโนเอนตรีแตงประมุยนี้เวียบบังไฮโนอาไว้ดอกจราอ้นได้เหมือนจิตีกู้อตุกจัดเนตดักน้อมได้ละอคือเนตดักน้อมได้นึ่งถึงนึ่งถึงขนมตีนี้คือกาได้สังรวมระษาเอนตรีแตงประมุยมันเอารุมเพิบตัวตามกาเป็นเนื้อระบบอารมณ์นึ่งให้กาต่างหลายได้เกิดมีนจมูกคลุนเจียวเตียห่อยืงนอมแต่เฮียนมารอยเนะจังตัวฉบังกรอนแต่ลือโซกับเพลิงเพลียมสรับแต่ยืงยัวมวดปะป๊บพเนกระเลิดกระลับรวดโรคแต่เผาเจาะจังกรอนแต่เคยปนไหนแต่เฮียนนกกรอมบังกบขณีอ้อตึกจัดประโยชน์ต่อเฮยตายบ่ายยืงนึ่งถึงยืงไผโดยขณีตายยืงใจระสาพเนกมวดอ่อยแทบนอยจะปลอกกระไดบานในท่าคือเมียนซลปลัวซลปลายอ้อยจอมท้าปรากฏได้เพียบนุกโกนเจ้ายืนก็เหมือนอาจดังทายืนต่อสลดได้คำสระบัญชียืนดอยกอดไกรเนตดักนอมดันเมียนเอนตรีมันหนึ่งถึงมันปรากฏได้มันอาจฟื้นจิกูสันตินีจมพัวประติดตีปลัวนึ่งอาจอ้อยกีจับธนบานหายรบจมน้อยซอยสังกัดยืนเชี่ยเหมือนขานอุติห้อมวยตีดยืนกลมพงบากหลานกรณียกิจระบบยืงคือน้อมเนี่ยชี้อ้อยดอลโกลดาวยืงเตรมีนสเตขนมกาบากบ่อเนี่ยบากบ่อได้กับปุ้งแต่ในเย่ปะปั๊กปะเปาเงี้ยนี่เงี้ยนู่สตับเพลงอ้อยรงบตุ้มปีนู่นหนึ่งมัดมันดักเนี่ยบากบ่อนู่นหนึ่งเตรตัวตัวกรุธนาชับชับเชี่ยมันขานเรื่องนี้ก็ปลุกกาเป็นระษาเอนตรีจังปมวยอ้อยทัดนกขนมกาเมียนซลหรือปรากฏได้เพียบนี่ไอ้ทำไมยังมีสุภีเสร็จมุ้ยได้สมได้อย่างปีก้ามันสงรวมอันดาคือกลมเพลียงสลับประมวดพนักตรชีจรมอกอันดาดกายวิกาหนึ่งจัดได้แอดระบอบแอดระบีบขมียนเซลขมียนปรากฏได้เพียบโรเมนนอมเนะได้เจมิจ่าอ่อยดลนสิกได้อันตรายเนตดักนอมเคยตัวดูชนะหายกว่าใบระซาบกลึกหลักขณะระบบคลุนอ้อยบานละอ้อดำใบเจตีตุกจัดระบบมหาชนตีปีปาเดมาวคะสังแวร์เซลคือเจียกาปรองประหยัดสังรวมรูแวงกรุบไทยระซาเนาแปรปาเดมาวเปียธาปาเดมาวนี่คือเจียฉบับหรือธรรมนุญได้ประพฤติขุสองเต้าศึกษานึ่งอนุวัตตามจบเจนิกเจตีประชุมนสิขาบดแต่งปีรอยมาภัยผมปีสิขาบดบาเปรียบเทียบหมกหนึ่งคางอาณาจักรคือรัฐธรรมนุญได้เจตีประชุมในบรรดาฉบับแต่งหลายได้เมียนสำรับการกรุบกรงประเทศ
การรักษาสิทธิ์ตีปีนี้คือการกรุบฉบับฉบับมีปีอย่างคือฉบับคางศาสนามุ้ยหนึ่งฉบับคางรัฐมุ้ยรักษาฉบับคางศาสนาคือรักษาสิทธิ์พรำหรือปัญจสิทธิ์อัยบาลจบเฉลี่ยพรุ่งการรักษาสิทธิ์นี้ជាការបណ្ដោះនូវគុណធម៌ឲ្យកើតមានដល់ខ្លួនឯងដោយផ្ទាល់ជាទីទុកចិត្តជនដំបូងសម្រាប់មហាជនសិល5ដែលអ្នកដឹកនាំត្រូវរសារឲ្យបានខ្ជាប់ខ្ជួនគឺ1ការមិនបៀតបៀនប្រទុសរាយជីវិតនិងរាងកាយអ្នកដទៃក្នុងបាលីលោកសំដែងថាមិនសម្លាប់ជីវិតសត្វបាណាតិបាតាវេរមណីទី2ការមិនលួចបោកបន្លំឆកោងស៊ីសំណូកទ្រព្យសម្បត្តិរបស់អ្នកដទៃក្នុងបាលីលោកសំដែងថាមិនលួចទ្រព្យអ្នកដទៃគឺអតិនេតានាវេរមណី3ការមិនប៉ះពាល់កូនប្រពន្ធស្វាមីភរិយារបស់ជនដទៃមិនប្រព្រឹត្តខុសក្នុងកាមដោយការលេងស្រីពេស្យាជាដើមក្នុងបាលីលោកថាកាមេសុមិច្ឆាចារាវេរមណី4ការមិននិយាយកុហកមុសាបោកបញ្ឆោតញុះញង់ចាក់ដោតគេបាលីលោកថាមុសាវាទាវេរមណី5ការមិនសេពនៅគ្រឿងស្រវឹងទាំងឡាយមានស្រាកញ្ឆាអភៀនហេរ៉ូអ៊ីនជាដើមដែលជាគ្រឿងនាំឲ្យសតិមិនល្អកើតការប្រមាថបាលីលោកហៅថាសុរាមេរយមច្ចបមាទដ្ឋានាវេរមណីសិល5នេះជាសិលមូលដ្ឋានជាសិលដំបូងសម្រាប់អ្នកដឹកនាំសូមអ្នកសាកល្បងស្រមៃមើលថាបើយើងយកជនដែលជាមនុស្សខូខើជាឃាតករជាមនុស្សលួចប្រាក់ជាតិជាមនុស្សជ្រមុជជ្រមុលតែពីរឿងកាមយកប្រពន្ធកូនគេស្រេចតែចិត្តជាមនុស្សនិយាយមិនពិតគ្មានសច្ចៈបាតដៃខ្នងដៃនិងជាមនុស្សស្រវឹងខូបញៀនកញ្ឆាភៀនមកធ្វើជាអ្នកដឹកនាំអនាគតវាសនារបស់យើងតើយើងពេញចិត្តឬទេព្រមទេហើយតើអ្វីនឹងកើតឡើងបើខ្មែរយើងមានតែអ្នកដឹកនាំប្រភេទនេះជាពិសេសសិលខទី1ដែលតាក់ទងទៅនឹងការសម្លាប់គ្រប់ប្រភេទបើអ្នកណាជាអ្នករំលោភសិទ្ធិជនដំបងរបស់បុគ្គលគឺជីវិតជាទីស្រឡាញ់ហើយអ្នកនោះមិនគួរមកធ្វើជាអ្នកដឹកនាំឡើយជីវិតនេះរួមដល់ជីវិតរបស់ព្រៃព្រឹក្សានិងជីវិតរបស់ពួកសត្វព្រៃទាំងឡាយដែលកំពុងតែត្រូវវិនិច្ឆ័យអន្តរាយផុតដែលកំពុងតែត្រូវវិនិច្ឆ័យអន្តរាយផុតពូជមួយថ្ងៃបន្តិចមួយថ្ងៃបន្តិចជាលំដាប់ខ្មែរចង់បានអ្នកដឹកនាំដែលជាអ្នកគោរពជីវិតជនដទៃស្មើនឹងជីវិតរបស់ខ្លួនខនេះសូមឲ្យអ្នកដឹកនាំទាំងឡាយពិចារណាឲ្យបានដិតដល់ផងរក្សាច្បាប់ខាងអាណាចក្រគឺការគោរពច្បាប់ធ្វើតាមច្បាប់មិនរំលោភច្បាប់ច្បាប់ដែលចែងយ៉ាងណាក៏គោរពតាមយ៉ាងនោះក្នុងអាណាចក្រច្បាប់ដែលធំជាងគេគឺច្បាប់រដ្ឋធម្មនុញ្ញដែលជាសំឡេងរបស់រាស្ត្រជាអំណាចរបស់រាស្ត្រជាការបញ្ញត្តិរបស់រាស្ត្រអ្នកដឹកនាំត្រូវបដិបត្តិតាមនីតិបញ្ញត្តិនេះឲ្យបានត្រឹមត្រូវនិងត្រឹមត្រង់អ្នកដឹកនាំដែលរំលោភច្បាប់មិនអាចឋិតនៅលើបល្ល័ង្កជាអង្វែងបានឡើយ3អាជីវៈបរិសុទ្ធិសិលគឺការមានអាជីវកម្មបរិសុទ្ធអាជីវកម្មបរិសុទ្ធគឺអាជីវកម្មណាដែលមិនធ្វើឲ្យក្តៅក្រហាយដល់ខ្លួននិងសង្គមអាជីវកម្មមិនបរិសុទ្ធដូចជារកស៊ីខុសច្បាប់មិនបង់ពន្ធបង់ភាសីដោយអាងថាខ្លួនជាអ្នកធំរកស៊ីរត់ពន្ធអភៀនកញ្ឆាបើកបនស្រីពេស្យាកន្លែងអបាយមុខរំជ្រៀងបើកកាស៊ីណូលបែងស៊ីសងចំនួនលក់មនុស្សនិងចំនួនខុសច្បាប់ដតៃទៀតរឿងនេះរួមទាំងការបានលុយមកដោយមិនត្រឹមត្រូវដូចជាស៊ីសំណូកសូកប៉ាន់ឬបង្កើតក្រុមជនទុច្ចរិតផ្សេងៗជាដើមចុះបើអ្នកដឹកនាំរកស៊ីមិនសុចរិតទៅហើយប្រជារាស្ត្រឯណានឹងរកស៊ីតាមសមាជីវោបានទូទាំងប្រទេសពិតជាមានតែមនុស្សរកស៊ីមិនត្រឹមត្រូវទាំងអស់មិនខានឧទាហរណ៍ដែលអាចនឹងឃើញងាយៗគឺដូចជាការដឹកនាំអីវ៉ាន់ទៅលក់នៅក្រៅប្រទេសយើងធ្លាប់តែដឹករបស់ល្អត្រូវតាមមាត្រដ្ឋានទៅលក់
สับแต่เปลมวยยืงคลายบันล้อมไอวันยกไอวันคลายคลายพร้อมตัวลุยืงจำแนงจานแม่นแต่ยืงหนึ่งเต้าคุยหางเชงเกเลติงไปยืงตีดเฮ้ยเปลนี่ไอ้แต่พอประโยชน์ยืงเต้าบัดบองโดยในหายบ้านเจ้าพระสมาสัมพุทธลูกบ้านดักสมาอาชีวะเจ้าแม่มุ้ยน้องจำนำแม่ตั้งประบายสำหรับเจ้าพลอยชพตรกศิกริศบุญปัจจะยะสันนิเสตสัลคือการส่งรูมประหยัดน้องกาปิจารณาเลิกกาปราประปัจจัยปัจจัยคือเครื่องตรวจตรงสำหรับอชีวิตรูนบ้านโดยสกสรูลมีบุญย่างโดยสังขัยคือใบตึกสำหรับบริโภคสมบูรณ์ข้าวอาสลิเปะแต่สมบัยสำหรับสนาสายนู้นนั่งทำสังเกตสำหรับเพียบาลรูปสลตรองคอนนี่ลูกมีในท่าน้องกาปราประปัจจัยตรวจตรงชีวิตต่างหลายนู้ก็ใบปลาโดยพิจารณาท่าชีวิตระบายยืงจบจุ่มเปะโดยการจินจำปีเนตตีโดยมีนหรืออมน้อยปีเรียโดยฉะนั้นตรวจปลาโดยปรองประหยัดมันเจ็บเจี๋ยมันบ่มพลายขนมประพุทธศาสนาโกลบำนองในกาประปรับปัจจัยคือดำใบทั่วกรรมฐานกรรมฐานแปลธาตีตั้งในกาเงี้ยได้จะให้นมอ่อยรุ่ยพดจะปิสิกได้ตกกาบริโภคปราประโดยมันมีนประโยชน์โดยมันทั่วใบบันโดยอ่อยเปลวเลียกันลองเต๋อชั่วโมงทาบานกบปุ้งแต่สำหรับครูนไอชีวิตนี้ตรากาทั่วอภิวัตปีเพียแวะเท่าเตี้ยปทชุนชั่วตัวโรคเพียบไทยทนโนอะไรอย่าชุนเฮ้ยแต่อาจสำหรับบ้านโดยสากาทื่อการนี้ได้ตรมตรูโดยฉะนั้นสัลตรองจำนวนนี้มีนกูลบำนองอ่อยเนดักนอมเจ๊พิจารณานึ่งยุลปีตำไลประกาศระบบเรียได้คอมบองปวนหมกอ่อยนึ่งปราประโดยสนซ้ำสนใจปรองประหยัดเมินเฉียบเฉยนึ่งปรังไพรบำเพ็ญเนตีกรรมฐานระบบครูนอ่อยซ้ำตัวตามเจตนาระบบเรียได้บานประกวดสิกได้ตกจัดมอกเอายืนจำนวนมวยตีได้แตะตรงนึงปัจจัยสันนิษฐานเซลระบบเนตดักนอมได้นุคือการปราบพระนอตรบสมบัติธรรมจีดระบบจีดได้มีนนกนงปฏิตรบธรรมจีดแตงนุเชี่ยสมบัติระบบชนตัวแตงปฏินึงครบจำนวนแตงอ้อเนดักน้อมเตรมีนวิจารณ์ในเงียนขนองกาปราประตรอบธรรมจิตต่างนุโดยฟร่องประหยัดนั่งดำใบเจประโยชน์เป็ดระบบเรียเตรตามสกดัยเตรการะบบเรียหายคอมพลีท่าเปิลมนุษย์จำนวนนิสลับเตอโกนเจ้ายืนจำนวนกร้อยเตรรู้นู้เลือตึกใดนิเชบันต่อตัวตีดดำใบอภิระไทยรสาตรอบนี้อ้อยบานนู้ยูหลวงเชี่ยประโยชน์ดอลชวนจำนวนกร้อยต่อเรียงเตาโดยขนองฉบับเกลกาลูกบานดักตื่นถาโกน้อยเกเมบาโจระสาคุณคิดโกรงไทยตัวมจำรู้รวงปรองประหยัดประโยชน์อยู่บาทต่อตติณิยมการหนักสมบัติสูมเลือกยกอมปีพอลประโยชน์รบกเซลบาลัยทาไซเลนสกตังหย่อนเตะเซลนอมมกนสถานสู้เดียปัจจุบันอ้อยกาดหลังสังคมมนุษย์นั่งเต้าจีสังคมทานสู้บาเนดักนอมเมียนเซลจีกลุ่มรู้อ้อยปิจิริษฐ์ตามไซเลนเนโพกะสัมปตีเซลนอมอ้อยโพกะสมบัติจำรานสมบูปรามันใจอ่อสังคมขมายนั่งเต้าจีสังคมได้เมียนกาอภิวัตคลายเต้าจีอาริยะโปรเตสกาลนาเนดักนอมเมียนเซลจีกลุ่มรู้อ้อยปิจิปุรัตนอมขณีกันตามไซเลนเนี่ยนิปุตังยันเตะซลนอมอ้อยสังกุมบ้านนอสิกไดซอกตระเจะตระจุมเมียนเพลิงสังเกียมเกียธาเจียพิสาบาลัยบัญเจธาไซละเมแวะอิทะอักแก่งปัญญาวีปณะอุตตะเมามนุเซโซจะเตเวโซไซละปัญญาเนี่ยเตาเจยังขนงโลกนี่ซลคือเจรบบดอประสาบมพดขนงโลกนี่เนี่ยมีปัญญาจิมนุอุดมบมพดอาศัยดอยสาเซลหนึ่งปัญญาที่อาจยกเชยจุมแนหรือมนุหนึ่งติปดาแต่งหลายบานพระองค์หนึ่งลุกในสลับจิติกรุปตามวิธีอบรมตามใบปุพุทธศาสนาได้จมการนักยมบาทบานเลือกยก
อัมพีกุณฑรจำบัจโรบนดักน้อมให้ได้บานปิเจตเลอตุสปิริจทอเมียนดอกจำน้อยหนึ่งปรมวิเชียทอเมียนบุญจำน้อยให้เข้มกานาเข้มบัตเติบแต่บานเลิกอัมพีตุสปิริจทอปีจำน้อยเทคืออัมพีเตียนเนี่ยหนึ่งแสนและหมอกประเกณฑ์โดยปองหนึ่งอรุบานสนับรวยหมอกเฮยนอกเปลนี่คือสมพระแต่ปนัยสันบรรจนจบสอบครบนลายเตสัปดาห์ขางมุกเข้มกานาหนึ่งเพื่ออธิบายบัญชีอัมพีตัวสเปริจิทอองตีใบรโหดดอลตีบัญชับก็นะกรรมวิธีอบรมตามแบบพุทธศาสนาโนเปลนี่คือจบแต่ปนัยปนใต้มุนหนึ่งบัญชับเข้มกานาสมเลือกโยงเปี่ยเชี่ยกะเตะคละได้เมียนในขนมตุสนาพุทธศาสนาดามใบเชี่ยกะเตะสำหรับองหนึ่งลูกนะสับแต่ริพิจารณาโดยต่อเติมมันสำคัญในตรองพระแท้ทมเมียนต่ำไหลไทรจราอนเตาปนานุเตสำคัญในตรองพระแท้นุเมียนสิกได้สกได้หรืออัดหรือเมียนแต่ต่ำไหลไทรด้อยมันเมียนสิกได้สกอ้อยดอลมาจากพระแท้มันท่าเมียนเอาไว้เอาไว้จราอนเตาปนานุเลยบ้ามันเป็นจัดเหยียดเต้าจีอบศกการตุกตัวมันนิ่งโดยประบาดมอนเทียโตอินจังโดยฉะนั้นสิ่งใดศกรบสัตว์ลูกตัวเต้าคือนู้ตรังเป็นจัดได้เกตายแต่โปธาสบายหรือสบายนะกาเป็นจัดเมียนปีอย่างมายางเป็นจัดเต้าตามตมเนิงในเรียกแกะกาเป็นจัดแบบนี้รบเมงประพฤติเต้าตามตีโกจอรบเมียกิจมันพอดปีกาตัวจัดนังกาภัยปรวยติกาเป็นจัดมาอย่างติดคือกาเป็นจัดขนองอารมณ์ได้กรุบกรองโดยสติสัมปชัญญะกาเป็นจัดนี่ประพฤติขนองตีโกจอรบประพุทธเจ้าใบดาเชี่ยชันติทิปาเตะประกอบโดยในคำศพมันจำบัดเมียนบานรบขนองโลกนิจราอันไหลเบาจัดเมียนสติสัมปชัญญะประพฤติตัวจิตสกนองอารมณ์ระบบขลุ่นไอหายนุแต่งอารมณ์ในสิ่งใดสกในจิตสาวก็รมแงมีนครุเปลวิลีพระองค์หนึ่งอโลกในสดับก็ไปพิจารณาเพื่อการเตรีบายุลธาตรมเตากู้ยกจิตกติบานก็สมสนมดยกตัวอนุบัติเชี่ยประจำทั้งไงเชี่ยกาละอ้อประสาขณะนิยมการนักบาริโจได้เจเนรีบจำกรรมวิธีอบรมตามแบบพุทธศาสนาสับสายตามวิชุขมัยปอกนองโอกาสนี้โสมกราบฝ่ายบังคุมนังโสมกรุบเลียพระองค์นังอโลกดอยเสกได้กรุบโสมอประคุณนังโสมอคุณลกและสนับประชุมมายปอจิตีกรบรับอ่านการปฏิทิศายระยะเปรมือเมาบ้านมักดอลตีบรรจับหายเนียงขยมเจมีมีหนึ่งสักการีในประชุมมายปอโสมประสิทธิ์โปเจเสรีมงคลจูดดับไรเมตและสนับอจูบตายสำนางละอ๋อสกปริบบวบประสาหนึ่งจกใจนรรกรุบเพียรกันกางีโสมอกุล